అరకు నుండి ఒక 100 కిలోమీటర్స్ దూరంలో ఉన్న లాంబాసింగికి ఇప్పుడు మనం వచ్చాము. ఇక్కడ నుండి మన జర్నీ స్టార్ట్. హాయ్ ఎవ్రీవన్, మార్నింగ్ 4 అవుతుంది. ఇక్కడ నుండి మనం లాంబాసింగి వ్యూ పాయింట్ దగ్గరికి వెళ్ళాలి. సో నియర్లీ 1.5 కిలోమీటర్స్ వరకు ట్రెక్ చేయాల్సి ఉంటుంది. టైం వేస్ట్ చేయకుండా వెళ్దాం. చూస్తున్నారు కదా, కంప్లీట్గా మంచు పడుతుంది. ఎక్కువ దూరం నడవలేని వాళ్ళు, చిన్నపిల్లలు ఉన్న వాళ్ళ గురించి జీప్ సర్వీస్ ప్రొవైడ్ చేస్తున్నారు ఇక్కడ. మీరు కానీ ఫ్రెండ్స్తో వస్తే ఖచ్చితంగా ట్రెక్కింగ్ చేస్తూనే వెళ్ళండి, చాలా బాగుంటుంది. ఆల్మోస్ట్ 45 మినిట్స్ అయింది. మొత్తానికి పైకి చేరుకున్నాం. మనకంటే ముందు ఇక్కడ చాలామంది ఉన్నారు. మనం కూడా అందరితో పాటు సన్ రైజ్ కోసం వెయిట్ చేద్దాం. మార్నింగ్ అరౌండ్ 5:45 అవుతుంది. ఇక్కడ సన్ రైజ్ కొంచెం ఎర్లీగానే స్టార్ట్ అవుతుంది. ఈ వ్యూ చూడడానికి ఎక్కడెక్కడ నుండో చాలామంది వస్తూ ఉంటారు. మెయిన్గా ఇది సీజన్. ఇక్కడ ఉంటున్న వారిని బెస్ట్ టైం వ్యూ చూడడానికి ఏది అని అడిగినప్పుడు 5:30 నుండి 6:30 వరకు అని చెప్పారు. కానీ ఇప్పుడు ఇక్కడ టెంపరేచర్ చాలా తక్కువగా ఉండడం వల్ల 7 అయిన ఫాగ్ అలాగే ఉంది. పూర్తిగా తెల్లారింది. ఇక మనం ట్రెక్కింగ్ చేసుకుంటూ కిందికి వెళ్దాం. ఇక్కడ క్లైమేట్ కూడా చాలా బాగుంది. వచ్చేటప్పుడు చీకట్లో అంత గమనించలేదు, కానీ ఈ కొండ మీద ఒక చిన్న ఊరు ఉంది. వ్యూ పాయింట్ దగ్గరికి వెళ్ళాలంటే ఈ ఊరు దాటి వెళ్ళాలి. ఇక్కడ కనిపిస్తున్న గేట్ దగ్గర టికెట్ తీసుకొని వ్యూ పాయింట్ దగ్గరికి వెళ్ళాలి. మార్నింగ్ చీకటి ఉండడం వల్ల వీడియో తీయలేదు. టూరిస్టులను తీసుకువెళ్ళడానికి తరచుగా జీప్స్ తిరుగుతూనే ఉంటాయి. ఊరు కూడా చాలా విశాలంగా, ప్రశాంతంగా ఉంది. కిందికి వెళ్ళే దారి మొత్తం మంచుతో ఉంది. ఆ మంచులో కొంచెం దూరం వెళ్తే ఎదుటి వ్యక్తి కూడా కనబడట్లేదు, అంత మంచుగా ఉంది ఇక్కడ. మొత్తానికి లాంబాసింగి కంప్లీట్ అయిపోయింది. బెస్ట్ వ్యూ కోసం అయితే 6 to 7 చాలా బాగుంటుంది. ఖచ్చితంగా మీరు ఇక్కడికి రండి, చాలా ఎంజాయ్ చేస్తారు. ఎందుకంటే దీన్ని మినీ కాశ్మీర్ అంటారు. పేరు తగ్గట్టుగానే చూస్తున్నారు కదా, మొత్తం ఫాగ్. ఇక్కడి నుండి 35 కిలోమీటర్ దూరంలో ఉన్న కొత్తపల్లి వాటర్ఫాల్స్ దగ్గరికి ఇప్పుడు మనం వెళ్తున్నాము. లాంబాసింగ్ నుంచి వాటర్ఫాల్స్కి వెళ్ళడానికి 2 రూట్స్ ఉన్నాయి. తెలియక మేము వేరే రూట్లో వచ్చాము. రోడ్ అస్సలు బాగోలేదు. బెటర్ మీరు వెళ్ళేటప్పుడు ఇక్కడ ఉన్న లోకల్స్ని అడిగి వెళ్ళండి. ఒక విషయం గుర్తుపెట్టుకోండి, ఇక్కడ ఫోన్ సిగ్నల్స్ ఏది ఉండదు. ఇక్కడ ఫోన్పే, జీపే ఎటువంటిది పనిచేయదు. క్యాష్ క్యారీ చేయండి, లేకపోతే ఇబ్బంది పడతారు. ఇక్కడ ఏటీఎం గురించి కూడా దాదాపు 8 కిలోమీటర్ దూరం వెళ్ళాల్సి ఉంటుంది ఇక్కడ నుంచి. వాటర్ ఫాల్స్ చాలా బాగున్నాయి. లాంబాసింగికి వస్తే ఖచ్చితంగా ఇక్కడికి కూడా వచ్చి వెళ్ళండి. అరకు వెళ్ళే దారిలో కాఫీ ప్లాంటేషన్ ఉంది. ఇది శాంపుల్ తోట మాత్రమే. టూరిస్టుల గురించి కొంత ఏరియాని కేటాయించారు అనుకుంటా. ఇవి మొత్తం కాఫీ మొక్కలు. కాఫీ పౌడర్ ప్రాసెస్ ఎలా చేస్తారు అని ప్రశాంత్ మాటల్లో తెలుసుకుందాం. ఇది బీన్స్, అంటే బీన్స్ కాదు, ఇది చెర్రీ. మన కాఫీ చెట్టు నుంచి చెర్రీస్ వస్తాయి. ఈ చెర్రీస్ని పండుతాయి కదా, పండిన తర్వాత వీటిని పిక్ చేస్తాం, ఇట్లా తెంపేస్తాం. తెంపిన తర్వాత ఈ చెర్రీని 2 రకాలుగా చేస్తాం. ఒకటి డ్రై చేస్తాం, లేదంటే వెట్ పల్పింగ్ చేస్తాం, డ్రై పల్పింగ్ చేస్తాం. ఆ వెట్ పల్పింగ్ అన్నప్పుడు ఇదంతా పైన అంతా వెళ్ళిపోతుంది. ఇట్లా ఈ బీన్ ఉందా, ఈ బీన్ మిగులుతుంది. దీన్ని డ్రై చేస్తాం.
డ్రై చేసిన తర్వాత దీన్ని మనకు కావాలంటే రోస్ట్ ఏ టెంపరేచర్లో కావాలంటే ఆ టెంపరేచర్లో రోస్ట్ చేస్తాం. ఈ రోస్ట్ చేసిన దీన్ని మనం గ్రౌండ్ కాఫీ తయారు చేసి ఫిల్టర్ కాఫీకి వాడుకోవచ్చు, లేదంటే ఎక్స్ట్రాక్షన్ చేసి ఇన్స్టెంట్ కాఫీగా తయారు చేయొచ్చు. చెట్టుకి పెరిగే చూసాము, అది పెప్పర్ అంటే మిరియాలు. కటిక వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలంటే 2 వేస్ ఉన్నాయి. అరకు బుర్రా కేవ్స్ దగ్గర నుండి కొంచెం దూరం వెళ్ళాక అక్కడ నుండి జీప్స్లో వెళ్ళాలి. మన వెహికల్స్ అలో చేయరు. ఇంకొకటి సుంకర్మెట్టు అనే ఊరి నుండి లోపలికి మనమే డ్రైవ్ చేసుకుంటూ వెళ్ళాలి. ఇదే కటిక వాటర్ ఫాల్స్ కనబడుతుంది కదా. ఇక్కడి నుండి అక్కడి వరకు మనం పైకి ఎక్కాలి. అరకు వస్తే దీన్ని చూడకుండా మాత్రం వెళ్ళకండి. ఎందుకు అనేది పైకి వెళ్ళాక మీరే చూస్తారు. పైకి వెళ్ళడానికి ఇబ్బంది లేకుండా స్టెప్స్ కూడా కట్టారు. మొత్తానికి పైకి వచ్చేసాం. ఇదే కటిక వాటర్ ఫాల్స్. వీడియోలో చూస్తున్న దానికంటే రియాలిటీలో మీరు చూస్తే ఖచ్చితంగా మెస్మరైజ్ అవుతారు. ఫైనల్గా మనం ఆర్కే బీచ్కి వచ్చాం. లంబసింగి అని మొదలుపెట్టిన మన ప్రయాణం 2-3 చోట్ల తిరిగి చివరికి ఇక్కడికి వచ్చి ఆగింది. నేచర్ని కాపాడితే అది మన పక్కన మనతోనే ఉంటుంది. లేకపోతే మ్యూజియంలో అంతరించిపోయిన వాటిని చూసినట్టు కొన్ని వేల కిలోమీటర్లు ప్రయాణించి చూడవలసి వచ్చిన పరిస్థితి వస్తుంది. దట్స్ ఇట్ గైస్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.